व्यासाध्यैरीश्वरेहाग्नैः कृष्णेनाद्भुतकर्मणा प्रबोधितो नाबुध्यत शुचार्पितः। व्यास आदैः వ్యాసదేవుని అధ్యక్షతన గల మహామునులు ఈశ్వర దేవదేవుడైన ఊహ ఇహ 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 ఇచ్ఛామాత్రమున జ్ఞైః విద్వాంసులుచే కృష్ణేన కృష్ణునిచే స్వయముగా అద్భుత కర్మణ మానవాతీత కర్మలను అనురించువాడు ప్రబోధిత అపి నచ్చ చెప్పబడినను ఇతిహాసైః ఇతిహాస ప్రమాణముల చేతను న అబుధ్యత సంతృప్తి చెందలేదు శుచ అర్పితః దుఃఖితుడు వ్యాసదేవుని అధ్యక్షతన గల మహామునులు అద్భుత కర్మలను అనరించు శ్రీకృష్ణ భగవానుడు స్వయముగా ఉపదేశములను కావించినప్పటికీ మరియు సమస్త చారిత్రక ప్రమాణములను ఒసగినప్పటికీ దుఃఖితుడైన ధర్మరాజు ఏమాత్రము సంతృప్తి చెందలేదు. వ్యాసదేవుని అధ్యక్షతన గల మహామునులు అద్భుత కర్మలు అనరించు శ్రీకృష్ణ భగవానుడు స్వయముగా ఉపదేశములను కావించినప్పటికీ మరియు సమస్త చారిత్రక ప్రమాణములను ఒసగినప్పటికీ దుఃఖితుడైన ధర్మరాజు ఏ మాత్రము సంతృప్తి చెందలేదు. ఎవరు చదువుతారు ఇది భాష్యము? చదవండి. హరే కృష్ణ. భాష్యము. కురుక్షేత్రమున తన కారణము చేత ముకుమ్మడి జనసంహారము జరుగుట వలన ధర్మాత్ముడైన ధర్మరాజు చింతాక్రాంతుడయ్యాను. దుర్యోధనుడు సింహాసనం అధిష్ఠించి ఉండి రాజ్యపాలనమును చక్కగానే కావించి ఉన్నందున ఒక విధముగా ఆలోచించినచో యుద్ధం యొక్క అవసరం లేకుండును. కానీ ధర్మ నిర్ణయము ప్రకారము ధర్మరాజు దుర్యోధను సింహాసనం నుండి తొలగింపవలసి వచ్చను. రాజకీయ తంత్రమంతయు ఈ కేంద్ర విషయము పైననే ఆధారపడి ఉండెను. తత్కారణముగా విరోధి సోదరుల నడుమ జరిగిన ఆ యుద్ధములో ప్రపంచమందలి రాజులు వీరులందరూ పాల్గొనేది. శ్రీకృష్ణ భగవానుడు ధర్మరాజు పక్షం నుండారు. 18 రోజులు కురుక్షేత్రమున 64 కోట్ల మంది వీరులు మరణించరనియు ఇంకను లక్షలాది మంది తప్పిపోయి రనియు మహాభారతమునందలి ఆది పర్వమున 20 తెలపబడినది. గత 5000 సంవత్సరములలో ప్రపంచమున ఇదే అత్యంత గొప్ప యుద్ధమై ఉన్నది. తాను సింహాసనం అధిష్ఠించుటకు అట్టి ముఖమ్మడి జనసంసారము జరుగుట ధర్మరాజును తీవ్ర చింతాక్రాంతుని చేశాను. కానీ యుద్ధ కారణము ధర్మసమ్మతమై ఉన్నందున యుద్ధము కూడా ధర్మసమ్మతమేనని శ్రీకృష్ణ భగవానుడు మరియు
వ్యాసదేవుల వంటి మహామునులు ఇతిహాసముల ప్రమాణము ద్వారా శాంతింపజేయ యత్నించరి. కానీ మహానుభావులైనట్టి వారిచే ఉపదేశింపబడినను ధర్మరాజు ఏమాత్రము సంతృప్తి చెందలేదు. ఇచ్చట శ్రీకృష్ణ భగవానుడు మానవాతీత కర్మలను నొనరించువానిగా బడినను శ్రీకృష్ణుడు గాని వ్యాసుడు గాని ధర్మరాజును శాంతింపజేయలేకపోయేది. అనగా అద్భుత కర్మలను నొనరించుటలో శ్రీకృష్ణుడు విప్రుడయ్యనా ఏమి? అది సాధ్యము కాని విషయము. దీనికి తెలుపబడు వ్యాఖ్యానం ఏమనగా, ధర్మరాజు మరియు వ్యాసదేవులిరువురు హృదయములందును ఈశ్వరుని రూపమున లేదా పరమాత్మ రూపమున విరాజమానుడై ఉన్న శ్రీకృష్ణుడు తాను ఆ రీతిగానే కోరి ఉన్నందున మరింత అద్భుత కర్మను వర్ణించినట్లయినది. ధర్మరాజు హృదయమందలి పరమాత్మగా ఆ దేవదేవుడు వ్యాసుని వచనముల చేతను ఇతర ఉపదేశముల చేతను స్వయముగా తన పలుకుల చేతను అతడు శాంతిపునట్లుగా చేసెను. మరణశయ్యపై నున్న తన మరొక భక్తుడైన భీష్మదేవుని నుండి ధర్మరాజు ధర్మోపదేశంలో వినవలనని ఆ దేవదేవుడు తలచి ఉండుటయే అందులకు కారణము. గొప్ప యోధుడైన భీష్మదేవుడు తన చివరి స్థితిలో స్వయముగా తనను మరియు రాజ్యాభిషిక్తులైన ధర్మరాజుది మనమలను గాంచి ప్రశాంతముగా మరణించవలనని శ్రీకృష్ణ భగవానుడు వాంఛించెను. తండ్రి లేని పిల్లలైన పాండవులతో పోరుటకు భీష్మునకు ఏమాత్రము ఇష్టము లేకుండాను, కానీ క్షత్రియులు దృఢ మనస్కులయ్యుందురు కనుకనే తాను దుర్యోధనునిచే పోషింపబడినందున అతడు దుర్యోధనుని పక్షము వహించను. అదీను గాక తనతో సహా అందరికన్నను భీష్మదేవుడు జ్ఞానమునందు అతిశయించిన వాడని ప్రపంచము తెలుసుకున్నట్లుగా చేయుటకు శ్రీకృష్ణ భగవానుడు ధర్మరాజు భీష్మదేవుని పలుకులతోనే శాంతింపవలనని వాంఛించాను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఆహ రాజా ధర్మసుత చింతయన్ సహృదాం వదం ప్రాకృతేనాత్మనా విప్రాః స్నేహ మోహ వశం గతః. ఆహ పలికెను రాజా ధర్మరాజు ధర్మసుతః యమధర్మరాజు సుతుడైన చింతయన్ చింతించుచు సుహృదాం మిత్రుల యొక్క ప్రాకృతేనా ప్రభుజీ? ఇది హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే ప్రాకృతేనా హరే కృష్ణ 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 హరే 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 రామ రామ కట్ అయిపోయిందేమో. లేదు ఇప్పుడు సరిగా ప్రాకృతేనా భౌతిక భావనలో ఆత్మనా స్వయముగా ఆహా ఓ బ్రాహ్మణులారా వశం ధర్మనందనుడైన ధర్మరాజు ఆ విధముగా మిత్రుల మరణముచే మిగుల చింతక్రాంతుడై సామాన్య మానవుని వలె దుఃఖించెను. ఓ మునులారా, ఆ విధముగా అనురాగముచే మోహితుడై
అతడిట్లు పలికెను. ధర్మనందనుడైన ధర్మరాజు ఆ విధముగా మిత్రుల మరణముచే మిగుల చింతాక్రాంతుడై సామాన్య మానవుని వలె దుఃఖించెను. ఓ మునులారా, ఆ విధముగా అనురాగముచే మోహితుడై అతడిట్లు పలికెను. చదవండి, ఎవరు చదువుతారు? ప్రభుజీ నేను చదివేదా ప్రభుజీ? చదవండి మరి. సామాన్య మానవుని వలె దుఃఖించుట ధర్మనందనుడైన యుధిష్ఠిరునకు తగని కార్యమైనను, శ్రీకృష్ణుని ఇచ్ఛా మాత్రమున అతడు లౌకిక అనురాగముచే మోహితుడయ్యను. అర్జునుడు బాహ్యమునకు మోహితుడైన చందమున సత్యదర్శి అయిన వాడు జీవుడు దేహమును గాని మనస్సును గాని కాడనియు కేవలము భౌతిక భావన పరమైన జీవనమునకు సంపూర్ణముగా పరుడనియు నిశ్చయముగా తెలిసి కొనగలుగును. సామాన్య మానవుడు హింస అహింసలను దేహ పరిధిలో గాంచును, కానీ అది కేవలము ఒక విధమైన భ్రాంతియే. ప్రతి ఒక్కరూ తమ తమ విద్యుక్త ధర్మములకు కట్టుబడి ఉండవలెను. ఉదాహరణమునకు క్షత్రియుడైన వాడు న్యాయము కొరకై ఎదుటి పక్షం వారు ఎవరైనాను సరియే యుద్ధము చేయవలసి ఉండును. అట్టి విద్యుక్త ధర్మ నిర్వహణలో ఆత్మకు తొడుగు వంటి భౌతిక దేహము నశించుటను గాంచి మనుజుడెన్నడును కలత చెందరాదు. దీనినంతటిని ధర్మరాజు క్షుణ్ణముగా ఎరిగి ఉన్నను ఆ మోహము వెనుక మరొక కారణమున్నందున అతడు శ్రీకృష్ణుని సంకల్పముచే సామాన్య మానవుని వలె అయ్యను. శ్రీకృష్ణ భగవానుని చేతనే స్వయముగా అర్జునుడు ఉపదేశించబడిన రీతి ధర్మరాజు భీష్మునిచే ఉపదేశింపబడబోటే ఆ కారణము. హరే కృష్ణ. అహో మే పశ్యతా జ్ఞానం హృది రూఢం దురాత్మనః పారత్యస్యైవ దేహస్య భవ్యో మే అక్షౌహిణీ అహో మే పశ్యతా అజ్ఞానం హృది రూఢం దురాత్మనః ఆరత్యస్యైవ దేహస్య బహ్వ్యో మే అక్షౌహిణీ హతాః. చదవండి అనుభక్తులు ఇదొక శ్లోక. అహో మే పశ్యతా జ్ఞానం హృదిరూఢం దురాత్మనః పారత్యస్యైవ దేహస్య బహ్వ్యో మే అక్షౌహిణీ అర్హత. హరే కృష్ణ. హృది రూఢం దురాత్మనః పారత్యస్యైవ దేహస్య బహ్వ్యో మే అక్షౌహిణీర్హతాః. అహో మే పశ్యతా జ్ఞానం హృది రూఢం పారత్యస్యైవ
देहस्य आरोग्यस्य बह्व्यो मे अक्षौहिणी हता बह्व्यो मे क्षौहिणी अर्हतः अहो मे पश्यत ज्ञानम् अहो अहो मे पश्यता ज्ञानम् हृदिरूढं दुरात्मनः दुरात्मनः अरकेशैव देहस्य पारख्यस्यैव देहस्य बहो मे अक्षैहिणी अर्हतः बह्वो मे हरे कृष्ण प्रभु। हरे कृष्ण प्रभु। अहो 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 मे मे నా యొక్క అయొక్క పశ్యత పశ్యత కాంచుము కాంచుము అజ్ఞానం అజ్ఞానము అజ్ఞానమును అజ్ఞానము హృది హృది హృదయమున హృదయము రూఢం నిలిచి ఉన్నది నిలిచియున్నది దురాత్మనః దురాత్మనః పాపిని పాపిని పారక్యస్య పారఖ్యస్య ఇతరులకు చెందినది ఏవా నిశ్చయముగా నిశ్చయముగా దేహస్య దేహస్య దేహము దేహము బహ్వ్యాః బహ్వ్యః ఎక్కు పెక్కు మే నాచే నాచే అక్షౌహిణీః అక్షౌహిణీః అక్షౌహిణుల అక్షౌహిణుల హతాః చంపబడిరి చంపబడి ధర్మరాజు పలికెను, అహో నేను పరమ పాపాత్ముడను, అజ్ఞానభరితమైన నా హృదయము ఒక్కమారు గాంచు అంత్యమున ఇతరులకు చెందడి ఈ దేహము పలు అక్షౌహిణుల సైన్యమును నిహతులను గావించినది. ధర్మరాజు పలికెను, అహో అహో నేను పరమ పాపాత్ముడను, నేను పరమ పాపాత్ముడను అజ్ఞాన భరితమైన నా హృదయము అజ్ఞానభరితమైన నా హృదయము ఒక్కమారు గాంచుడు ఒక్కమారుగాంచుడు అంత్యమున ఇతరులకు చెందడి అంత్యమున ఇతరులకు చెందడి ఈ దేహము పలు అక్షౌహిణుల సైన్యమును నిహతులను గావించినది. విజయ్ భాస్కర్ గారు చదువుతారా? చదువుతాం ప్రభుజీ. ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. 21,870 రథములను, 21,870 గజములను, 1,09,650 పదాతి దళమును, 65,600 అశ్వికులను కూడియుండెడి సైన్య సమూహము ఒక అక్షౌహిణి అనబడును. అటువంటి పలు అక్షౌహిణుల సైన్యము కురుక్షేత్రమున సంహరింపబడిను. తాను సింహాసనమున తిరిగి నెలకొల్టకే యుద్ధము జరిగియున్నందున పవిత్రుడైన రాజుగా ధర్మరాజు జరిగిన అపార జన సంహారమునకు స్వయంగా బాధ్యతను స్వీకరించుచున్నాడు. వాస్తవమునకు ఈ దేహము ఇతరులకే చెంది ఉన్నది. దేహమున ప్రాణమున్నంత వరకు ఇతరుల సేవకే వినియోగింపబడు ఈ దేహము ప్రాణము తొలగినంతనే కుక్కలకు, నక్కలకు లేదా క్రిములకు ఆహారము కాగలదు. అట్టి అశాశ్వతమైన దేహము కొరకు అంతటి అధికముగా జన సంహారము జరుగుట వలన అతడు మిగుల చింతాక్రాంతుడయ్యను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే
హరే రామ హరే రామ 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 హరే హరే. సో ఇక్కడ చెప్తుండేది యుధిష్ఠిర్ మహారాజు, ఇప్పుడు నేను సింహాసనము, నేను మహారాజు ఇది పదవి స్వీకరించాను అని వాళ్ళు చెప్తున్నారు. సో వినింది భగవద్గీత ఇదే సన్నివేశము. అర్జునుడు నేను యుద్ధం చేయను అని కారణాలు చెప్పారు. సో అది మహాభారత యుద్ధం ముందు అది. సో మహాభారత యుద్ధం అయినాక ఇప్పుడు యుధిష్ఠిర్ మహారాజు చెప్తుండే నేను నాకు వద్దు, నాకు ఈ రాజ్యం వద్దు అని వాడి కారణాలు. సో వీళ్ళ ఎంత గొప్పతనమే చూపుతుంది. ఎవరు ఇట్లా అర్జునుడు కావచ్చు, ఇక్కడ యుధిష్ఠిర్ మహారాజు కావచ్చు, ఇంకొంత సమయం వెనకాలి ద్రౌపది కూడా విన్నాయి మనం. ద్రౌపది కూడా వాళ్ళు అశ్వత్థామని క్షమించాలి అని వాళ్ళు కారణాలు ఇచ్చి అది కూడా చేశారు. సో ఒక్కొక్కటి పాండవుల గొప్పతనం మాకే ఇక్కడ తెలుపుతుంది. సో ఇక్కడ చెప్తుండేది ఇక్కడ భగవంతుడు వ్యాసదేవుడు వేరే వేరే ఋషిమునులు వాళ్ళందరూ కూడా ఉపదేశించారు. లేదు మీ కర్తవ్యమే ఇది, మీ కర్తవ్య బాధ్యతలో ఇది చేసింది, ఈ ధర్మయుద్ధం, ఇది ధర్మయుద్ధంలో వాళ్ళందరూ వధ అయింది, దానికి ఏమి తప్పలేదు దాంట్లో అని అవుతే కూడా యుధిష్ఠిర్ మహారాజుకి అది అవుతలే, వాడికి స్వీకరించే అవ్వదు వాడికి. సో ఇది దానికోసం ఇక్కడ కృష్ణుడిని కూడా ఇక్కడ సంబోధించినది అద్భుత కర్మణ అంటే భగవంతుడు అంత కార్యాలు భగవంతుడిది అద్భుతమే, వండర్ఫుల్. సో భగవంతుడు ఏ రకంగా చేస్తారు, ఎలా చేస్తారు మనకి తెలియదు ఇప్పుడు. సో భగవంతుడు ఎలానా చేయొచ్చు, భగవంతుడు ప్రతి ఒక్కరి హృదయంలో పరమాత్ముడుగా ఉన్నారు. సో భగవంతుడు ఎలా చేస్తారు అది మనకి తెలియదు. భగవంతుడు ఒక్కొక్క కర్మము కూడా, ఒక్కొక్క కార్యాలు కూడా అద్భుతమే, అద్భుత కర్మం అని చెప్పేది, వండర్ఫుల్ యాక్టర్ కృష్ణుడు చెప్పేది. భగవంతుడు ఇక్కడ చెప్తుండేది స్వతహా కృష్ణుడే ఇప్పుడు ఉపదేశించారు ధర్మరాజుకి, నువ్వు రాజ్యం స్వీకరించాలి అని. అవుతేను కూడా ఇది యుధిష్ఠిర్ మహారాజు వింటాలి. ఇది ఎలా సాధ్యమవుతుంది అంటే, ఇది సాధ్యమవుతుంది అని అంటే శ్రీకృష్ణ భగవంతుడికి ఇంకొక కారణం ఉంది. ఆ కారణము ఏమిటంటే, ఇప్పుడు మరణ సమయంలో ఉన్నారు భీష్మ పితామహులు. సో వాళ్ళు ఇప్పుడు బోధించాలి. సో వాళ్ళ ఒక గొప్పతనాన్ని భగవంతుడు చూపారు. ఒక్కొక్క సన్నివేశం భగవంతుడు వ్యవస్థ చేసేది తన భక్తుల గొప్పతనాన్ని చూపేది. ఇక్కడ మహాభారత దీంట్లో మనకి ఈ అర్జునుడు ఒక ఇది తెలిసింది మాకు, అంత పెద్ద పరాక్రమి యోధుడు అవుతే కూడా వాళ్ళ మనస్థితి, వాళ్ళ ఇది ఎంత ఒక మృదు స్వభావం ఉంది, అది మాకు అర్జునుడు తెలిసినట్లు మనకి ఇప్పుడు యుధిష్ఠిరుడు తెలుస్తుంది ఇప్పుడు. సో అలానే ఇప్పుడు భీష్మ పితామహులది కూడా వాళ్ళు ఎంత గొప్ప విద్వాంసులు, వాళ్ళు ఎంత జ్ఞానవంతులు, ఎంత గొప్ప భక్తుడు అని మనకి తెలిపించే ఒక సన్నివేశం భగవంతుడు సృష్టించింది. ఎందుకంటే ఇప్పుడు యుధిష్ఠిర్ మహారాజు అందరూ వెళ్తారు. వెళ్ళినాక అక్కడ అంతా ఎవరెవరు మేము చెప్తాం, ఈ విశ్వంలో ఉండే గొప్ప గొప్ప వ్యక్తులు, ఋషిమునులు వాళ్ళందరూ కూడా అక్కడ వస్తారు. ఏంటంటే ఏమో జరుగుతుంది, ఏమో ఇప్పుడు ఒక విషయం, ఒక వీళ్ళు త్యాగం చేస్తున్నారు భీష్మ పితామహ. సో ఇక్కడేమో ఇది చాలా ఇది ముఖ్యమైన విషయం, కాలం ఇది ముఖ్యమైన సమయం అని అందరూ కూడా వస్తారు. సో అందరూ కూడా వస్తారు, అందరూ కూడా వింటారు. ఇప్పుడు యుధిష్ఠిర్ మహారాజుకి భీష్మ పితామహుడు ఉపదేశించేది. సో అలాగా భగవంతుడు ఒక సన్నివేశం తయారు చేస్తున్నారు. సో దానికోసం ఇక్కడ అద్భుత కర్మణ, కృష్ణుడు అద్భుత కార్యము, ఆ పరమాత్మ స్వరూపంగా ఉండే పరమాత్ముడు శ్రీకృష్ణుడు యుధిష్ఠిర్ మహారాజు వింటున్నారు వీళ్ళ గొప్ప గొప్ప వ్యక్తుల నుంచి ఉపదేశాలు. అయితే వాళ్ళకి ఇది అవుతాలే, వాళ్ళకి ఇంకా వాళ్ళకి ఇది అవును, నాదేమీ తప్పలే నాది. సో ఇదంతా కాల సమయంగా అన్నీ అవుతుంది, కాల ప్రభావమున ఒక నాశనం అవుతుంది, ఒక ధర్మస్థాపన కోసం ఇలాగవుతుంది. సో అంతిమంగా శ్రీకృష్ణుడు అనుగ్రహించేంత జరిగింది. ఆ ఒక దీన్ని వాళ్ళకి కన్విన్స్ అవుతలే, వాళ్ళు కన్విన్స్ అవ్వక వాళ్ళు ఇప్పుడు ఒక్కొక్కటి కారణాలు ఇవే చెప్తున్నారు, ఇది నేను యుద్ధం చేయను అని. సో అర్జునుడి కారణాలు మేము విన్నాము, ఒక దయాపూర్వకంగా వాళ్ళు యుద్ధం చేయనో, లేకపోతే ఒక పాపం వస్తుందో, లేకపోతే ఒక ఎట్టి శ్రేయస్సు లేదు, నాకు ఏమి భౌతిక సుఖం లేదు అని చెప్పారో, లేకుంటే అంత కుటుంబ సంప్రదాయాలు నాశనం అవుతుంది, అంతా ఆ కారణాలు చెప్తుంటారు అట్లా అర్జునుడు.
సో ఇప్పుడు యుధిష్ఠిర మహారాజు మొదటగా ఇది పాపం, గొప్ప పాపమే. చూడండి ఎంత స్వార్థం కోసం నేను చేశాను, నేను ఇది నాకు ఈ పదవి దొరకాలి, ఈ రాజ్యం దొరకాలి, ఇంతమంది వేలాది మంది నేను వధించిన నేనే కారణం కదా అని వాళ్ళు ఇక్కడ చెప్తున్నారు. సో మొదటగా వాళ్ళు చెప్తుండేది ఈ దేహం. సో ఈ దేహము ఇది పారక్యస్య దేహస్య వాళ్ళు చెప్తుండే. పారక్యస్య దేహస్య అంటే ఈ దేహము ఇంకొకరికి కోసమే ఇది ఉండేది ఇది. సో చెప్తారు. సో యా సో ఈ మా దేహము ఇది మేము జీవించినప్పుడు మనం వేరే వాళ్ళకి సేవ్ చేస్తుంటాం. సో తల్లిదండ్రులు పిల్లలకి, పిల్లలు తల్లిదండ్రులకి, స్నేహితులు ఇంకొకరికి, భర్తలు భార్య భర్త. సో ఇది జరుగుతూనే ఉంటుంది. ఇది సేవ అనేది జరుగుతుంటుంది. ఈ సేవా భావం అనేది జరిగే కారణమున ఇక్కడ చెప్తుండేది ఇది ఈ దేహం ఇంకొకరి కోసం ఉంది అని. సో మనము దేహం విడిచేసినాక కూడా అది ఏదైనా ఒక జంతువులు ఇక్కడ చెప్పినట్లు కుక్కలు, నక్కలు అవి తింటాయి. సో ఈ క్రిమిలు. సో ఇది అంతిమంగా ఈ దేహం అంటే ఇది ఇంకొకరికి చేరేది. లేకుంటే మనం ఎక్కడ జాబ్ చేసేటప్పుడు మనకి వాళ్ళు ఒక శాలరీ ఇస్తున్నారు అంటే వాళ్ళు కంపెనీలో బాస్ వాళ్ళు చెప్తారు మీరు ఇలా చేయాలి, అలా చేయాలి, ఈ టైంకి రావాలి అంటే ఈ దేహం అనేది ఇంకొకరి సేవకే ఉంది. సో ఇప్పుడు మీరు చెప్తుండేది ఈ ఒక ఇంకో సేవ, ఈ దేహాన్ని పోషించేదానికి నేను ఇంత పాపకార్యాలు చేశాను కదా, కేవలము ఈ దేహంకి కొంత భౌతిక సుఖము ఇచ్చేదానికి అని వాళ్ళు అలా ఆలోచించుతున్నారు. పారక్యస్య దేహస్య బహ్వ్యోమే అక్షౌహిణి అతాహ, ఇంతమంది నేను వధించాను అని. అహో మే పశ్యత అజ్ఞానం హృది రూఢం దురాత్మన. సో నేను ఒక పాపి, నేను ఒక పాపి. నా ఒక అజ్ఞానం ఇచ్చి ఈ యుద్ధము జరిగింది, నా కోసం జరిగింది, నేనే కారణం. ఇది యాక్చువల్ చెప్తారు మనము స్వీకరించాలి ప్రతి ఒక్కటి. మేము కారణము, మన కర్మలే కారణము అని మేము స్వీకరించాలి. ఇది ఇంకేమో మేము కారణము, అది వాళ్ళ కారణము, వీళ్ళ కారణము, అది కారణము, ఇది కారణము ఉండొచ్చు. ఏందో కారణాల్లో ఒక ప్రతి స్థితికి ప్రతి సన్నివేశానికి ఉండొచ్చు. అయితే మూలంగా కారణము మనదే, మన ఇదే అని మేము స్వీకరించాలి. మనమే దీనికి ప్రతి ఒక్క ఇది జరిగేది మనకి ఒక రివర్స్ మన జీవనంలో వచ్చేదో, పాజిటివ్ వచ్చేదో మనమే దానికి ముఖ్య కారణం మేము స్వీకరించాలి. సో మహారాజు యుధిష్ఠిర ఇది ఒక రెస్పాన్సిబిలిటీ తీసుకుంటున్నారు. ఇది పెద్ద ఇంత రక్తపాతం అయింది, మంది మృత్యు అయింది, ఇది కారణం నేనే అని స్వీకరిస్తున్నారు. సో ఇది చాలా మంచి ఆ స్థితి. బట్ స్టిల్ ఎనీవే అంతిమ కారణము కృష్ణుడు ఉన్నారు ప్రతి ఒక్కటికి. సో ఇది ఈ మహాభారత యుద్ధము కృష్ణుడి కారణము అవుతుంది. కృష్ణుడికి కావాల్సిందే ఈ యుద్ధం. ఇది అర్జునుడు కూడా యుద్ధం చేసేకి రెడీలే, యాలు కావాలి మనకి రాజ్యం, యాలు కావాలి, కిం రాజ్యేన గోవింద, కిం మాకి రాజ్యం యాలు కావాలి, మాకి సుఖం యాలు కావాలి, భౌతికంగా అనేది ఇదేది వద్దు కృష్ణ అని అర్జునుడు చెప్తున్నారు. అయితే భగవంతుడు లేదు, నాకు ఇది యుద్ధం కావాలి, నిమిత్త మాత్రేన భవ సవ్య సాచి, నువ్వు ఒక నిమిత్తంగా యుద్ధం చేయాలి నువ్వు. సో ఇది నా ఆదేశం పైన నా ఇచ్చా, ఇది ఈ యుద్ధము, ఈ యొక్క ధర్మస్థాపన అయ్యడానికి కృష్ణుడు చెప్పింది. సో అప్పుడు అర్జున ఎస్ కరిష్యే వచనం తవ, అయింది కృష్ణ, నేను నీ కోసం చేస్తాను. సో ఇది అంతిమంగా భగవంతుడు ఇది ఉంది ప్రతి ఒక్కటికి. అంటే ఇక్కడ అక్షౌహిణి లెక్కము కూడా చెప్తున్నారు. అక్షౌహిణి అంటే ఇంత రథములు, ఇంత గజములు, ఇంత పదాతి దళములు, అశ్వికులు, ఒక అక్షౌహిణి. సో ఇంతందుకే నేనే కారణం అని వాళ్ళు యుధిష్ఠిర మహారాజు చెప్తుండే. సుహృదం. ఓకే, హరే కృష్ణ. ఎవరు ఇంకేమైనా చేర్పిస్తారని చేర్పించండి. శ్రీ ప్రభుపాద్ ఒక మంచి లెక్చర్ ఉంది దీనిపైన. 547